지긋지긋한 비염 때문에 힘드셨죠? 비싼 한약 때문에 치료를 망설이셨던 분들에게 아주 반가운 소식을 가져왔습니다. 2024년 4월부터 알레르기 비염에 대한 한약 치료에 건강보험이 적용되고 있습니다. 이 시범 사업은 2026년까지 계속될 예정인데요. 덕분에 비싼 한약 비용 부담을 크게 덜 수 있게 됐습니다. 건강보험이 적용되는 한약은 액상으로 된 탕약의 하나며 가루약이나 알약은 해당되지 않으니 꼭 기억해주세요. 그럼 어떤 혜택을 받을 수 있을까요? 1인당 1년에 최대 2개 질환까지 각각 21분 한도로 보험 혜택을 받을 수 있습니다. 예를 들어 비염으로 21분 그리고 기능성 소화불량으로 추가 21분을 처방받을 수 있다는 뜻이죠. 건강보험 적용을 받으면 한의원에서는 약 30%만 본인이 부담하면 되는데요. 이는 과거에 비해 60에서 70%나 저렴해진 금액입니다. 그리고 건강보험 적용 후 본인이 부담한 비용은 실손보험으로 추가 청구해서 돌려받을 수도 있으니 꼭 영수증과 처방전을 챙기시는 게 좋습니다. 비염 치료는 한약뿐만 아니라 꾸준한 생활 관리가 정말 중요한데요. 실내 습도를 적절하게 유지하고 침구류를 깨끗하게 관리하는 것, 그리고 생리식염수로 꾸준히 코 세척을 하는 것도 큰 도움이 됩니다. 더 많은 정보를 원하신다면 중장년층을 위한 실속정보백서 지금 바로 인터넷 검색창에 알짜르이정석을 입력해보세요.